އަތްފުނާ. އަތްފުނާ. އައްސަލާމު ޢަލައިކުމް. މުސްތަޤްބަލްގެ އުފެއްދުންތަކުގެ މަޢުލޫމާތު ގެނެސްދިނުމަށް އަތްފުނާ މި ޕްރޮގްރާމް އަޅުގަނޑުމެން އެބަ ޚާއްޞަކުރަން. ކުރިމަގުގަ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ އެކި ދާއިރާތަކުގަ ފަސޭހަކަމާ ކުރިއެރުން ގެނެސްދޭނެ އުފެއްދުންތަކުގެ ވާހަކަ އަޅުގަނޑުމެން މި އަންނަނީ ގެނެސްދެމުން. ސިއްހީ ދާއިރާއަކީ ކޮންމެ މީހަކާވެސް ގުޅިފަވާ ދާއިރާއެއް. ސިއްހީ ދާއިރާގަ ބަލިމީހުންނަށް ފަރުވާދިނުމަށް ހުރި ގޮންޖެހުންތައް ނައްތާލުމަށް ސައިންސްވެރިންނާ ސިއްހީ ދާއިރާގަ މަސައްކަތްކުރާ ފަރާތްތަކުން ދަނީ ކެނޑިނޭޅި މަސައްކަތްކުރަމުން. މި ހަފްތާގަ މި ބަލާލަނީ ގުނަވަން ބަދަލުކުރަންޖެހޭ މީހުންނަށް ބޭނުންކުރެވޭ ޕްރޮސްތެޓިކް ނުވަތަ މަސްނޫއީ ގުނަވަން 3Dކޮށް ޕްރިންޓްކޮށް، އެ ތަކެއްޗަކީ ބޭނުންކުރެވޭ ތަކެއްޗަށް ހެދުމަށް ކުރަމުންދާ މަސައްކަތްތަކަށް. 3D ޕްރިންޓް ކުރުމަކީ ސިއްހީ ދާއިރާގަވެސް ވައިގަ ހިފަމުންދާ ޓެކްނޮލޮޖީއަކަށް ވެފަ މިވަނީ، ބަލިމީހުންނަށް މީގެ ސަބަބުން ލިބޭނެ ފައިދާތަކުގެ މައްޗަށް ކުރެވޭ އުއްމީދަކާއެކު. ކަށިތައް ބިނދޭ މީހުންނަށް އަދި އެކިއެކި ސަބަބުތަކާހުރެ އަތް ނުވަތަ ފައި ބުރިކޮށްލަން ޖެހޭ ހާލަތުގަ ބޭނުންކުރުމަށް ބަރުދަން ލުއި ޕްރޮސްތެޓިކް، ބަޔޯނިކްސް އަދި ކާސްޓް ހެދުމުގެ މަސައްކަތް މިހާތަނަށް އައިއިރު ކޮށްފަވޭ. މި ހާލަތުގަ ބޭނުންކުރާ އަގުހެޔޮ ލުއި ތަކެއްޗަކީ ފަރުވާ އަވަސްކޮށް ހަރަދު ކުޑަކޮށްދިނުމުގެ އިތުރުން ބޭނުންކުރާ މީހަކަށް ތަކްލީފް ކުޑަކޮށްދޭ އެއްޗެހި ކަމުގަ ހެދޭ. ސިއްހީ ދާއިރާގެ ބައެއް ތަކެތި 3D ޕްރިންޓް ކުރުމުގެ ސަބަބުން ކޮންމެ ބަލިމީހަކަށް ހާއްސަ ގުނަވަން އަދި އޮޕަރޭޝަންތަކުގަ ބޭނުންކުރާ އާލާތްތައް އެމީހެއްގެ ސްކޭންތަކާ އެހެން ތަހުލީލްތަކަށް ބަލާ ޕްރިންޓް ކުރެވޭ. ސަރޖަރީގަ ބޭނުންކުރާ އާލާތްތައް ޕްރިންޓް ކުރަން ފުރުސަތު ލިބުމުގެ ސަބަބުން ޑޮކްޓަރުންނަށް އެމީހުން ފަރުވާދޭ ބަލިމީހުންގެ ބޭނުންތަކަށް ހާއްސަ އަދި ބޭނުންވާ ސަޕޯޓް ފޯރުކޮށްދޭނެ ތަކެތި ފޯރުކޮށްދިނުމަށް ފުރުސަތު ލިބޭ. އެއާއެކު އެ އޮޕަރޭޝަނެއް ކާމިޔާބުވުމުގެ ފުރުސަތު އިތުރުކޮށްދީ، ބަލިމީހާޔަށް ލިބޭ ގެއްލުން ކުޑަކޮށްދީ، ރަނގަޅުވުމަށް ނަގާ މުއްދަތުވެސް ކުޑަކުރުމުގެ ފުރުސަތު އޮވޭ. މިފަދަ ބައެއް އުފެއްދުންތައް ބޭނުންކުރާ ބައެއް މީހުން މިހާރުވެސް އެބަތިބި. އެހެން ނަމަވެސް، އެފަދަ ތަކެތި ދިގު މުއްދަތަކަށް ދެމެހެއްޓުމުގެ މަގްސަދުގަ އަދިވެސް ދަނީ ދިރާސާތައް ކުރަމުން. 3D ޕްރިންޓިންގެ މަސައްކަތުގަ ހަރަކާތްތެރިވާ އެމެރިކާގެ ކުންފުންޏެއް ކަމަށްވާ ލިމްބައިން ދަނީ ޕްރޮސްތެޓިކް ލެގް ނުވަތަ އެމީހުންގެ ޔުނިލެގް އުފައްދަމުން. ޔުނިލެގްއަކީ އާއްމުކޮށް މިހާތަނަށް އުފައްދަމުން އައި ޕްރޮސްތެޓިކް ފައިގެ ބަދަލުގަ 3D ޕްރިންޓިން ބޭނުންކޮށްގެން އުފައްދާ ފައެއް. ކުރިން އުފައްދާ އުޅޭ ގޮތަށް އުފައްދާ މަސްނޫއީ ފައިތަކަކީ އެކި ބައިތަކުގެ މައްޗަށް އެކުލަވާލުމަށްފަހު އެއްކޮށް އަތުރާލެވޭ ފައެއް. ޔުނިލެގްއަކީ އެކަތިގަނޑަކަށް ޕްރިންޓް ކުރެވޭ ފައެއް. މި ފައި ޕްރިންޓް ކުރަނީ އެ ފައި ބޭނުންކުރާ މީހެއްގެ މިންތަކަށް ބެލުމަށްފަހު އެ މީހަކަށް ފަސޭހަވާނެ ގޮތަށް. އެހެންކަމުން މިފަދަ ފައެއް ހެދުމަށް ކޮންމެ މީހެއްގެ މިންތައް ވަކިން ނަގާނެ. މި ފައިގެ އަނެއް ހާއްސަކަމަކީ މި ފަޔަކީ ބޭނުންކުރާ މީހަކަށް ފަސޭހަކަމާއެކު ހެލިފެލިވެ އުޅުމުގެ ފުރުސަތު ފޯރުކޮށްދޭ ފައެއްގެ އިތުރުން، އެމީހެއްގެ ބޭނުންތަކަށް ހާއްސަ ސިފަތައް ހިމަނައިގެން ޕްރިންޓް ކުރާ ފައެއް. މިގޮތަށް ފައެއް ޕްރިންޓް ކުރުމަށް ދާ ވަގުތު ވަރަށް ކުޑަ. އެހެންކަމުން ބޭނުންޖެހިފަވާ މީހުންނަށް އަވަހަށް ޕްރިންޓުކުރާ ފައެއް ފޯރުކޮށްދިނުމުގެ ފުރުސަތުވެސް ބޮޑު. 3D ޕްރިންޓިންގެ ދިރާސާތައް ކުރަމުންދަނީ ހަމައެކަނި އެމެރިކާގައެއް ނޫން. އިންޑިއާޔާ ޗައިނާ ފަދަ ބޮޑެތި ޤައުމުތަކުންވެސް މި ދިރާސާގެ އެކި ދާއިރާތަކުގަ ހަރަކާތްތެރިވަމުންދޭ. އިންޑިއާގެ މެޑްޓެކް ސްޓާޓްއަޕް ކޮމްޕެނީއެއް ކަމަށްވާ ގްރާފްޓް 3Dއަކީ އޮޕަރޭޝަންތަކުގަ އެކި އާލާތްތަކުގެ ބޭނުންކޮށްގެން އެހީތެރިކަން ފޯރުކޮށްދޭ ކުންފުންޏެއް. އެގޮތުން ސަރޖަރީ ހަދާނެ ޕްލޭންއާ، އެ ޕްލޭންއާ އެއްގޮތަށް އެކަން ކުރާނެ ގޮތް މި ކުންފުނިން ފޯރުކޮށްދޭ. މިކަން ކުރަނީ ރޭޑިއޮލޮޖިކަލް އެސިސްޓެޑް 3D މޮޑެލްއެއް ބޭނުންކޮށްގެން. އެގޮތުން މި އާލާތް ބޭނުންކޮށްގެން ބަލިމީހާގެ ހަށިގަނޑުގެ އެތެރޭގަވާ ގުނަވަންތައް ހުރިގޮތް ބަލާ، އޮޕަރޭޝަން ކުރަން ބޭނުންވާ ތަނެއް ހުރިގޮތް ދެނެގަނެވޭ. އެއާއެކު ސަރޖަރީ ހަދާ ޑޮކްޓަރަކަށް އެ ސަރޖަރީއެއް ކުރުމުގެ ކުރިން ވަރޗުއަލް ސަރޖިކަލް ޕްލެޓްފޯމެއް ބޭނުންކޮށްގެން ކަފާނެ ތަން އަދި އެ އޮޕަރޭޝަނެއް އެންމެ ކާމިޔާބުކަމާއެކު ގެންދިއުމަށް ބޭނުންވާނެ ގޮތްތައް ދަސްކުރެވޭ. މި ކުންފުނީގެ ފަރާތުން ބަލިމީހުންގެ ވަކިވަކި ބޭނުންތަކަށް ބިނާކޮށް، ޕޭޝަންޓް ސްޕެސިފިކް އިމްޕްލާންޓް ޑިޒައިން ކުރޭ. މިއީ ކޮމްޕްލެކްސް ނުވަތަ އުނދަގޫ ސަރޖަރީތަކުގެ ތެރެއިން ކާމިޔާބު 10 ސަރޖަރީގެ މައްޗަށް ބިނާކޮށް ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. މި ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން ޑޮކްޓަރުންނަށް ބަލިމީހާގެ ކަށިތަކުގެ ހާލަތު ދެނެގަތުމަށް ފުރުސަތު ލިބޭ. ޓެކްނޮލޮޖީގެ ސަބަބުން ސިއްހީ ދާއިރާއަށް 3D ޕްރިންޓިން ބޭނުންކޮށްގެން އަންނަމުންދާ ކުރިއެރުމުގެ ދިރާސާކުރާ އެނަލިސްޓުންނަށް ފާހަގަކުރެވިފަވާ މިފަދަ އުފެއްދުންތަކުގެ ތެރެއިން ވަރަށް ގިނަ ކުންފުނިތަކުން ސިއްހީ ދާއިރާގެ އެކި މައްސަލަތަކަށް ހައްލު ގެނައުމަށް މި ޓެކްނޮލޮޖީ ފައްކާކުރަމުންދާ ފަރާތްތައް ވަނީ ފާހަގަކުރެވިފަ. މިފަދަ އުފެއްދުންތަކުގެ ތެރެއިން ކުރިމަގުގަ ވައިގަ ހިފާނެ ބައެއް އުފެއްދުންތަކަށް މިހާ ހިސާބުން ބަލާލާނަން. މީގެ ތެރޭގަ މި ފާހަގަކުރަނީ ގްލޯބަލީ ނުވަތަ ދުނިޔޭގެ ކޮންމެ ހިސާބަކަށް ވެސް ބޭނުންތެރި އީޖާދީ އުފެއްދުމެއް ނުވަތަ ކުރިއެރުމެއް 3D ޕްރިންޓިން ބޭނުންކޮށްގެން ސިއްހީ ދާއިރާއަށް ގެނައުމަށް މަސައްކަތްކުރަމުންދާ ބަޔަކަށް. މި ކުންފުނިތައް ހޮވާފަވަނީ ދިރާސާޔާ ނަންބަރުތަކުގެ މައްޗަށް އެންމެ އުއްމީދީ ނަތީޖާތަކެއް ނެރެމުންދާ ފަރާތްތަކުގެ ތެރެއިން. 2020 ވަނަ އަހަރު ދުނިޔެއަށް ކުރިމަތިވި ކޮރޯނާ ވައިރަސްގެ އާލަމީ ވަބާޔާ ގުޅިގެން، އެޑިޓިވް މެނުފެކްޗަރިން ނުވަތަ 3D ޕްރިންޓިން ބޭނުންކޮށްގެން ފުރާނަ ސަލާމަތް ކުރެވިދާނެކަން ވަނީ ސާބިތު ކުރެވިފަ. އިޓަލީގެ ހޮސްޕިޓަލެއްގަ އައިސީޔޫގަ ފަރުވާދެމުން ދިޔަ މީހަކަށް ބޭނުންވާ ވޭލްވްތަކެއް ނުވަތަ ހޮޅިތަކެއް ފޯރުކޮށްދޭން ޖެހޭ ފަރާތުން ކުއްލިއަކަށް ފޯރުކޮށް ނުދެވުމުގެ ސަބަބުން ވަނީ އެހެން ގޮތަކަށް އުފައްދަން ނުވަތަ ހޯދަން ޖެހިފަ. މި ހޮސްޕިޓަލުން އިސިނޮވާ 3D ޕްރިންޓަރެއް ހޮސްޕިޓަލަށް ގެނެސް ބޭނުންވާ ހޮޅިކޮޅު 2-3 ގަޑިއިރެއްގެ ތެރޭގަ ވަނީ ޕްރިންޓްކޮށްފަ. މިފަދަ އެހެން 3D ޕްރިންޓެޑް ބައެއް ގުނަވަން ނުވަތަ ފަރުވާގަ ބޭނުންކުރެވޭ ބައިތަކަށް މިހާ ހިސާބުން ބަލާލާނަން. ކުރިންވެސް ފާހަގަކުރި ފަދައިން ފަޔެއް ނުވަތަ އަތެއް ހަށިގަނޑުން ވަކިކުރަން ޖެހޭ ހާލަތުގަ އުފައްދާ ޕްރޮސްތެޓިކް އަތް ނުވަތަ ފައި ކުރިން އުފައްދާ އުޅުނީ މިންނަގާ އެ މިނުގެ މައްޗަށް ތައްގަނޑެއް ހަދާ އެ ތައްގަނޑު ބޭނުންކޮށްގެން. މި ތައްގަނޑު ހުންނަނީ އެއް ސައިޒްތަކެއްގަ ކަމުން އެކި މީހުންނަށް ހެޔޮވަރު ކުރުމުގަ އެހެން އެއްޗެހި ބޭނުންކުރަން ޖެހޭ. އަދި މިއީ ވަގުތު ނަގާ ކަމެއް. 3D ޕްރިންޓިންއާއެކު މި މަރުހަލާތައް އަވަސްވެ، އެމީހެއްގެ މިންތަކަށް ހާއްސަކޮށް ޕްރިންޓްކުރާ ފައެއް ނުވަތަ އަތެއް އޮންނައިރު މިއީ ވަރަށް ލުއި މެޓީރިއަލްއަކުން އުފައްދާ އެއްޗެއް. އަދި ބޭނުންކުރުމުގަވެސް ފަސޭހަތަކެއް ފާހަގަކުރެވޭ. މިހާ ހިސާބުން މި ބަލާލަނީ އިނގިރޭސިވިލާތުގެ ސްޓާޓްއަޕް ކުންފުންޏެއް ކަމަށްވާ އޯޕަން ބަޔޯނިކްސުން އުފައްދާ ބައެއް ޕްރޮސްތެޓިކް އުފެއްދުންތަކަށް. މި ކުންފުނިން އުފައްދާ ހީރޯ އާމްއަކީ އެމީހުންގެ އެންމެ ފުރަތަމަ 3D ޕްރިންޓެޑް ބަޔޯނިކް އަތް. މި އަތް ބުރިވުމުގެ ސަބަބުން ނުވަތަ ބުރިކޮށްލަން ޖެހުމުގެ ސަބަބުން މިފަދަ އަތެއްގެ ބޭނުން ޖެހިފަވާ މީހުންނަށް ހާއްސަ އުފެއްދުމެއް. އެގޮތުން އުމުރުން 9 އަހަރުން ދަށުގެ ކުދިންނަށްވެސް މި ކުންފުނިން އަތް އުފައްދާދޭ. މި އަތުގަ ހުންނަ ސެންސަރުތަކެއްގެ އެހީގަ އަތުގަ ހުރި މަސްތައް މަސައްކަތް ކުރާ ގޮތް ދެނެގަނެ، އަތުން ބޭނުންވާ ހަރަކާތްކުރުމަށް އިންސާނީ އަތަކާ އެއްވަރަށް ބޮޑަށް ކައިރިކުރާ ފެންވަރެއްގަ ހަރަކާތްކުރުމުގެ ފުރުސަތު ފަހިކޮށްދޭ. 3D ޕްރިންޓިން މެދުވެރިކޮށް ދެން އެންމެ ހަލުވި ކުރިއެރުމެއް އަންނާނެ ކަމަށް ބެލެވެނީ ދަތާ އަނގައިގެ އެކި ބޭނުންތަކަށް. ދަތްޕިލައެއް ހެދުމަށް ނުވަތަ ވެއްޓޭ ދަތެއްގެ ބަދަލުގަ ދަތެއް ޖެހުމަށް މިހާރު ޑެންޓިސްޓުން ކުރަންޖެހެނީ ވަރަށް ކަވި މަސައްކަތެއް. ދަތަކީ ކޮންމެ މީހަކަށް ހާއްސަ ވަކި ޔުނީކް އެއްޗެއް. އެހެންކަމުން އެމެރިކާގެ ކުންފުންޏެއް ކަމަށްވާ އަފޮނާއިން ވަނީ 3D ޕްރިންޓެޑް ދަތްޖެހުމުގެ ފުރުސަތު ފަހިކޮށްދިނުމަށް މިކަމާ ކުރިމަތިލާފަ. މުސްތަގްބަލްގަ ދަތުގެ ފަރުވާއަށް މި ވަސީލަތުގެ ސަބަބުން އަވަސްކަމާ އަގުހެޔޮކަން އަންނާނެ ކަމަށް ބެލެވޭ. މި ކުންފުނީގެ ޕްރިންޓަރު ބޭނުންކޮށްގެން ދަތްޕިލާގެ އެއްބައި ނުވަތަ ދަތްޕިލާ އެއްކޮށްވެސް ސްކޭންކޮށް ޕްރިންޓް ކުރެވޭނެ. އެގޮތުން އެމީހެއްގެ ދަތް ކުރިން ހުރި ގޮތް ސްކޭން ކުރުމަށް ފަހު، ދަތުގަ އަޅުވާ ކްރައުން ފަދަ ތަކެތީގެ ބަދަލުގަ ދަތެއް ޕްރިންޓް ކުރެވޭނެ. މިއީ ޑެންޓިސްޓުންނަށް އަދި ދަތުގެ ފަރުވާ ޚިދްމަތް ހޯދާ މީހުންނަށް ވަރަށް އުފާވެރި ޚަބަރެއް. ދަތާ ކަށި ޕްރިންޓް ކުރެވުނަސް ހަށިގަނޑުގެ އެހެން ގުނަވަނެއް ޕްރިންޓް ކުރެވިދާނެތޯ މިހާރު އެހުންތެރިންނަށް ވެސް ސުވާލު އުފެދޭނެ. އަދި މިއީ ކާމިޔާބު ކަމަކަށް ވެދާނެތޯ ވެސް ސުވާލު އުފެދިދާނެ. 3D ޕްރިންޓިންގެ ތަހުލީލްތައް ކުރިއަށް ގެންދާ ކުންފުނިތަކުން ފަންކްޝަނިން ހިއުމަން ޓިޝޫ ނުވަތަ މަސައްކަތްކުރާނެ ސެލްތަކާ އެހެނިހެން ބައިތައް ހިމެނޭ އެއްޗެއް އުފެއްދިދާނެތޯ އެކި ގޮތްގޮތަށް ދިރާސާ ކުރޭ. އެއީ 3D ޕްރިންޓިންގެ ބޭނުމުގަ ނޫނަސް ކުރަމުންދާ ދިރާސާއެއް. މީ އެޑްވާންސް ރީޖެނެރޭޓިވް ތެރަޕީ ނުވަތަ ވަރަށް ބޮޑަށް ހަލާކުވެފަވާ ގުނަވަނެއް ނުވަތަ ހަށިގަނޑުގެ ބައެއް ފަސޭހަކުރުމަށް ބޭނުންވާނެ ފަރުވާގަ މުހިއްމު ކަމަކަށް ވާނެ. ދިރާސާތަކުން ދައްކާ ގޮތުގަ މަތިމައްޗަށް އަތުރާ ފަށަލަތަކެއްގެ ގޮތުގަ ގުނަވަނެއް ޕްރިންޓުކޮށް، ސެލް ސީޑިން މެދުވެރިކޮށް ޕްރިންޓު ކުރެވޭ މެޓީރިއަލްއަކަށް ބަދަލު ކުރެވިދާނެ. ޖަރުމަނީގެ ކުންފުންޏެއް ކަމަށްވާ ސެލްބްރިކްސުން ދަނީ ބަޔޯ ޕްރިންޓިން ޓެކްނޮލޮޖީ ފައްކާކުރުމުގެ މަސައްކަތް ކުރަމުން. އެގޮތުން މި ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން ތްރީ ޑައިމެންޝަނަލްކޮށް ބަޔޮލޮޖިކަލް މެޓީރިއަލްއެއް ޕްރިންޓު ކުރުމުގެ ޤާބިލްކަން ހޯދައިދޭ. މި ކުންފުނިން އުފައްދަނީ އޯގަން މޮޑެލްސް. އެގޮތުން ދިރޭ ސެލްތަކުގެ މައްޗަށް ބިނާވާ 3D ސެލް ސްޓްރަކްޗާތަކާ އެހެނިހެން ބައިތައް މި ކުންފުނިން ޕްރިންޓް ކުރޭ. މީ މި ކުންފުނިން އެންމެ ފުރަތަމަ އުފެއްދި މިނީ އޯގަންސްއަށްފަހު ސްޓޭޓް އޮފް ދި އާޓް ޓިޝޫ އިންޖިނިއަރިން ފައްކާކުރުމަށްފަހު ހޯދާފަވާ ކާމިޔާބެއް. ދެން އޮތީ ސްކިން ނުވަތަ ހަން ޕްރިންޓް ކުރުން. މިގޮތަށް ޕްރިންޓް ކުރާ ހަން ބޭނުންކުރަނީ މެޑިސިން ކިޔަވާ ދަރިވަރުން އެމީހުންގެ އެކި ހަރަކާތްތަކުގަ. އެގޮތުން ފެހުން، ކެފުން ފަދަ ކަންކަމުގެ ތަމްރީންގަ މި ހަން ބޭނުންކުރޭ. މީ ކުރިއަށް އޮތް ތަނުގަ ކޮސްމެޓިކް ސަރޖަރީ އަދި އެހެނިހެން ބޭނުންތަކަށް މުހިއްމު އުފެއްދުމެއް. އިންޑިއާގެ ނެކްސްޓް ބިގް އިނޮވޭޝަން ލެބްގެ ފަރާތުން 3D ސްކިން ޓިޝޫ ޕްރިންޓް ކުރޭ. މި ކުންފުނީގެ މަގްސަދަކީ ހަމުގެ މައްސަލަތައް ދިމާވާ މީހުންނަށް އަދި ފިހުމުގެ ސަބަބުން ހަމުގެ ބޮޑު ބައެއް އަނދައިގެން ދިޔުމުގެ ސަބަބުން ފަރުވާ ބޭނުންވާ މީހުންނަށް ފަރުވާ ހޯދައިދިނުން. ކޮސްމެޓިކް އުފައްދާ ފަރާތްތަކަށް އެނިމަލް ޓެސްޓިންގެ ބަދަލުގަ ޕްރިންޓްކުރާ ހަމަށް އުފެއްދުންތައް ޓެސްޓްކުރުމުގެ ފުރުސަތު މިއާއެކު ލިބިގެންދާނެ. ދެން އޮތީ ނެދަލެންޑްގެ ކުންފުނި ޒިލޮކްގެ އުފެއްދުން. މީ ހަށިގަނޑުގެ އެކި ބައިތައް ޕްރިންޓްކުރުމުގެ މަސައްކަތް ކުރާ ކުންފުންޏެއް. މީ ބަލިމީހާޔަށް ހާއްސަ މިންތަކާއެކު ކަށިތަކުގެ ބަދަލުގަ އެހެން މެޓީރިއަލް ބޭނުންކޮށްގެން ޕްރިންޓްކުރާ ކުންފުންޏެއް. މިހާރުވެސް ސްޓޭންޑަޑް މިފަދަ އާލާތްތައް ހުރޭ. އެހެންނަމަވެސް އެމީހެއްގެ މިންތަކަށް ހާއްސަކޮށް، މި އެއްޗިހި ޕްރިންޓްކުރުމުން ހަށިގަނޑަށް އޭގެ ސަބަބުން ފައިދާތަކެއް ކުރާނެ. މި ކުންފުނިން ސެރަމިކް، މެޓަލް އަދި ޕޮލިމާ ބޭނުންކޮށްގެން ހަށިގަނޑުގެ ކައްޓަށް ބޭނުންވާ ބައިތައް ޕްރިންޓްކުރޭ. ސިއްހީ ދާއިރާގެ ކުރިއެރުމުގަ މިތަކެތި ފުޅާ ދާއިރާއެއްގަ ބޭނުންކުރެވޭނީ އެކަށީގެންވާ ދިރާސާކޮށް ކާމިޔާބު ނަތީޖާތަކެއް ނެރެގެން. އެގޮތުން މި ފާހަގަކުރި 3D ޕްރިންޓެޑް އުފެއްދުންތަކާ ކުންފުނިތަކަކީ ކުރިއަށް އޮތް ތަނުގަ ބޮޑު ކާމިޔާބެއް ސިއްހީ ދާއިރާއަށް ގެނެސްދޭނެ ކަމަށް ފާހަގަކުރެވޭ އުފެއްދުންތަކެއް އަދި ކުންފުނިތަކެއް. ދެން އަޅުގަނޑުމެން އިންތިޒާރުކުރާނީ ހަށިގަނޑުގެ އެތެރޭގެ ގުނަވަނެއް މަސައްކަތްކުރާވަރަށް ޕްރިންޓް ކުރެވޭނެ ދުވަހަކަށް. މި މަސައްކަތުގެ ދިރާސާތައް ކުންފުނިތަކުން މިހާރުވެސް ދަނީ ކުރަމުން. މި ޕްރޮގްރާމް ލިޔެ އުފެއްދީ އިނާޔަތް އަލީ. އަތްފުނާ. އަތްފުނާ. މިއީ ދިވެހިރާއްޖޭގެ އަޑުގެ އުފެއްދުމެއް.